మన ప్రభువును రక్షకుడునైన యేసుక్రీస్తు వారి అతి శ్రేష్టమైన నామంలో అందరికీ వందనములు. రోజుకు ఒక మిషనరీ జీవిత చరిత్రలో ఈరోజు మనం చూడబోచున్న మిషనరీ సెయింట్ ప్యాట్రిక్. ఇతను క్రీస్తు శకం 387వ సంవత్సర ప్రాంతంలో జన్మించి క్రీస్తు శకం 490వ సంవత్సర ప్రాంతంలో మరణించి ఉండవచ్చునని అంచనా. స్వస్థలం బ్రిటన్, దర్శన స్థలము ఐర్లాండు. తాను ఏ దేశపు సముద్రపు దొంగల చేత చెరపట్టబడి బానిసగా అమ్మబడ్డారో అదే దేశానికి సేవ చేయుటకు దేవుడు తనను తిరిగి తీసుకువెళ్తాడని ప్యాట్రిక్ అప్పుడు ఊహించి ఉండకపోవచ్చు. తన స్వస్థలమునకు దూరముగా అత్యధికముగా అన్య దేవతలను పూజించే ఆ ఐర్లాండ్ దేశంలో తన యవ్వన కాలంలో విస్మరించిన మతాన్ని అతను ఎంతో పటిష్టంగా పట్టుకున్నారు. అతని తాతగారు ఒక పాదిరి, తండ్రి ఒక డీకన్ అనగా క్రైస్తవ సంఘ సేవలో సహాయక పరిచారకులు. అయినప్పటికీ నిజమైన దేవుణ్ణి ప్యాట్రిక్ ఎరిగి ఉండలేదు. అయితే పరదేశానికి చెరపట్టబడిపోయిన ఆ సమయాన్ని అతన్ని విశ్వాస మార్గంలోనికి మళ్లించుటకు దేవుడు వాడుకున్నాడు. 6 సంవత్సరాల తరువాత అక్కడి నుండి దేవుడు తనను విడిపించేంత వరకు కూడా అతను తన సమయమును అత్యధికంగా ప్రార్థనలో వెచ్చించారు. ఏదేమైనప్పటికీ బ్రిటన్కు తిరిగి వచ్చిన తరువాత అతను తిరిగి ఐర్లాండ్కు వెళ్ళవలనని ఒక దేవదూత అతనికి సూచిస్తున్నట్లు ఒక దర్శనము అతనికి కలిగింది. అయితే ఈసారి చెరపట్టబడిన వానిగా కాదు, ఒక మిషనరీగా. కాగా కొన్ని సంవత్సరాల పాటు మతపరమైన శిక్షణ పొందిన పిమ్మట కేవలం దేవుని మీదనే ఆధారపడి ప్యాట్రిక్ ఐర్లాండ్కు వెళ్లారు. విగ్రహాలను మరియు అశుద్ధమైన వాటిని ఆరాధిస్తున్న ప్రజలను సత్యం వైపుకు మళ్లించవలనని అలుపెరగని ఆసక్తితో అతను ఐర్లాండ్ అంతటా ప్రయాణించి సువార్తను ప్రకటించారు. ఐర్లాండ్లోని తెగల వ్యవస్థను గురించి అతను మునుపు ఎరిగి ఉన్నందున వారిని క్రీస్తు వైపుకు నడిపించుటకు ఒక ప్రత్యేకమైన వ్యూహాన్ని అవలంబించారు. అదేమనగా, మొదట తెగల నాయకులకు సువార్తను ప్రకటించి తదుపరి వారి తెగవారిని ప్రభావితం చేయుటకు ఆ నాయకులను ప్రోత్సహించడం. ఈ పద్ధతిని అనుసరించడం ద్వారా అతను ఐర్లాండ్ అంతటా అనేక వేల మందికి బాప్తిస్మం ఇచ్చుటలో విజయవంతులయ్యారు. ఎంతో ధైర్యమును మరియు దీనత్వమును కలిగిన మిషనరీ ప్యాట్రిక్. ఐర్లాండ్ ద్వీపంలో అతని ప్రాణాలకు ఎల్లప్పుడూ ఆపద పొంచి ఉండేది. అనేక మార్లు అతను అన్య దేవతలను పూజించే తెగనాయకులచే బంధించబడ్డారు. కాగా ఆ ద్వీపమును విడిచి వెళ్ళవలనని అతనిలో ఎంతో కోరిక కలిగినప్పటికీ దేవుని యొక్క చిత్తంలో నిలిచి ఉన్నట్లయితే ఈ భూమిపై అదే తనకు అత్యంత సురక్షితమైన ప్రదేశమని ప్యాట్రిక్ తన హృదయంను దృఢపరుచుకునేవారు. ఐర్లాండ్కు అపోస్తలుడు అని పేరొందిన ఈ ప్యాట్రిక్ దేవుని దృష్టికి తనను దీనునిగా కనపరుచుకున్న వారై తన తుదిశ్వాస వరకు ఆ పరమ దర్శనమునకు అవిధేయులు కాలేదు. ప్రియమైన వారులారా, మిమ్మల్ని బాధించిన వారి యుద్ధకే తిరిగి వెళ్ళి క్రీస్తు ప్రేమను వారికి పంచిపెట్టుటకు మీరు సిద్ధముగా ఉన్నారా? ప్రభువా, దీనత్వమును నాలో కలిగించి మీ వాక్యమును ప్రకటించుటకు నన్ను బలపరచుము. ఆమేన్.